హలో మై డియర్ ఫ్రీ ఫైర్ ప్లేయర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ బన్నీ గేమింగ్. మీరు చూస్తున్నారు బన్నీ గేమింగ్ ఛానల్. నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ హెడ్ షాట్ అండి ఆల్లో పెట్టుకుని చేసే ఇంట్రెస్టింగ్ వీడియోస్ అన్నీ మీకు అన్నిలో వస్తాయి. సో గాయ్స్, ఇంక లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. అబ్బో, ఈవెంట్ మామూలుగా లేదబ్బాయి. అసలు ఆ కారు అబ్బో మామూలుగా ఒక డ్రైవింగ్ చేస్తేనే మనం కూర్చొని కావాలి. సో గాయ్స్, అదిగో ఈవెంట్ ఉంటే స్పిన్ చేయడానికి 2 వస్తాయి. సో గాయ్స్ చూడండి, మరి వీడియో చూడండి. అదిగో ఎనిమిది కారు ఏ బుర్ర పాడైపోవాడికి వాడు మిస్ అవుతున్నాడు. ఏందబ్బా, ఎట్టయినా ఈ మ్యాచ్ కిల్స్ 8 కానీ 10 కిల్స్ వేయాలి. 10 కిల్స్ అంటే 5 స్క్వాడ్లు ఉన్నాయి, 5 డ్యూడ్ స్క్వాడ్లు ఉన్నాయి. సో గాయ్స్, మరి చూద్దాము. నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్లకి హెడ్ షాట్ అయ్యండి దానికి. సో గాయ్స్, మరి చూద్దాము. డ్రైవింగ్ ఆపమ్మా నువ్వు. రే ఆపురా రే బాబు రే. ఆ టీవీని వేసేద్దాం ఆగ్రా. రే వాళ్ళు సైలెంట్గా ఉన్నారు ఆగ్రా రే. అబ్బా, ఈ డ్రైవింగ్ చందు బ్రో స్లోగా వెళ్ళు బ్రో. అబ్బా, లేకపోతే స్పాడ్ అయిపోయేద్దరా. వాడికి బుర్ర పాడేది. చందు బ్రో డ్రైవింగ్ బాగా చేస్తున్నావు, కానీ ఎనిమిస్ కాడ ఉన్నప్పుడు ఆపు బ్రో డ్రైవింగ్ బాగా చేయి బ్రో. బుర్ర పాడైపోవాలి మరి. ఇప్పుడు మరి నువ్వు డ్రైవింగ్లో ఉంటుంది బ్రో. చందు బ్రో ఎనిమిది కార్ కానీ బ్రో వాళ్ళ దగ్గరికి పని బ్రో. బా ఏంది బ్రో ఆపావు. అబ్బా, వెళ్ళిపోయారు, ఇంకేం చేస్తారు. సో గాయ్స్, మరి ఈవెంట్ ఎట్టుందో మరి కామెంట్లో చేస్తే చూద్దాం. మరి ఈవెంట్ ఎంతమందికి నచ్చింది, ఎంతమంది నచ్చలేదు ప్లీజ్ కామెంట్ చేయండి. సో గాయ్స్, డ్రైవింగ్ ఎనిమిది కాడి తీసుకొచ్చింది బ్రో. బ్రో ఎనిమిది పండ పెడతాడు బనీని వాడికి. చందు బ్రో మామూలుగా పండ పెట్టలే, ఎగిరి పండ పెడతాను వాడికి. మనం వేసేయాలి ఇప్పుడు మనం. అబ్బా చందు బ్రో, నువ్వు అక్కడే ఉంచుంటే బాగుండేది బ్రో. అటు సైడ్ తీసుకెళ్ళి బ్రో. వాటి బుర్ర పాడైపోవాలి బ్రో. ఏంది బ్రో నువ్వు మరీ అట్ట చేస్తే అట్ట బ్రో. మామూలుగా తప్పించుకోవాలి. ఎట్టయినా ఇప్పుడు కిల్స్ వేయాలని నేను చెప్పాను కదా. మరి కిల్స్ లేకపోతే ఎట్టమ్మా. ఏందమ్మా ఈ ఎనిమిది అగపడరు. అగపడితేనేమో హెల్మెట్ జాకెట్ వేసుకోమ్మా. జాకెట్ వేసుకో. నువ్వు హెల్మెట్ మీద నొక్క. జాకెట్ మీద క్లిక్ హోగాయా. వాడి దగ్గర పోయి ఒక కిల్ వేయాలి. ఇప్పుడు కిల్ వేయాల. కిల్ అయిపోతే మామూలు అదే 2 కిల్లులు వేసేసాం అబ్బాయి. మరి ఇప్పుడు వాడిని వేసి వెనక బ్యాక్ సైడ్ ఇది ఇప్పమ్మా. అడ్డుగా మన ముందుకే వచ్చాడు బ్యాక్ సైడ్కి. ఎందుకు అడ్డుగా జోన్లో కుర్రాడి రక్కపోయాడు. ఇప్పుడు వాడిని వేసేద్దాము. పార అటు సైడ్కి వెళ్దాం. వేరేనా పానీ వాడు జోన్లో నుంచి తప్పించుకుంటాడు. అబ్బబ్బబ్బా, చందు బ్రో డ్రైవింగ్ మటుకి సించుతున్నాడు బ్రో. పండ పెడుతున్నాడు బండి. అడాగిన పార అడుపాని బ్రో. వాడికి చొక్కలు చూపిద్దంట బ్రో. వాడు తప్పించుకున్నాడు బ్రో. బ్రో ఇదేంది బ్రో, దీని స్కోప్ కానీ లేదు. ఏంది బ్రో బాబా. చందు బ్రో స్పీడ్గా బ్రో. 2 కిల్స్ బ్రో. 8 or 10 కిల్స్ వేయాలి బ్రో. పోనీ బ్రో. బాగా డేంజర్ జోన్ బ్రో. ఎవడో మనం ఫైరింగ్ చేస్తున్నాడు. ఇటెక్కడికి ఇటెక్కడికి అటు బాని బ్రో. అబ్బా, బాంబులు కానీ వచ్చేసింది. బాంబులు కానీ తన్నా కిల్ వేస్తామా వేయలేము చూద్దాం. ఇక ఇటు కుర్రాడు వచ్చాడు. కొట్టావు గన్ కనమరు. వన్ అయ్యిరా.
బావాడు తప్పించుకున్నాడు బ్రో. బ్రో స్పీడ్ కరో బ్రో. బ్రో ఇక్కడ ఫైరింగ్ జరుగుతుంది. అబ్బా ఒక్కొక్కటి బుర్ర పాడేయాలి. బుర్ర పాడ అది కిల్లు. బాంబులకంతా కిల్లు వేసామమ్మా. కిల్లు వేసాము ఫ్యాక్టరీ కాడ. అబ్బా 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 వెహికల్ ఇస్ డౌన్ అంట. అబ్బో అవి మ్యాచ్ బోయా కొడితే ఇంకా మరి సంతోషం. ఈడవాడు బ్రో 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 చందు బ్రో జోన్లో కాదు బ్రో, బయటికి తీసుకెళ్ళి. బయటికి బ్లడ్ మొత్తం పోతుంది బ్రో. అదేంది బ్రో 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 ఇరికిస్తావేంది? నువ్వు పండ పెట్టినంత వరకు చాలు బ్రో. పానీ బ్రో. ఏ బ్రో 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 అది బ్రో అది అట్ట పానీ. అలా స్కిల్స్ రావాలి బ్రో మనకి. స్కిల్స్ వస్తే ఫ్రీ విత్ స్పిన్ చేసుకోవడానికి ఫ్రీగా వస్తాయి బ్రో. అదిగా బ్రో వాడిని పెంబ కొడదాం. పెంబ కొడదాం పా వాడికి బుర్ర. సో గాయస్ నా దాంట్లో స్టోరేజ్ లేక ఆగిపోయింది వీడియో. సో గాయస్ బై బై టాటా సీ యూ. సో గాయస్ అట్లాగైతే మరి నాకైతే ఫ్రీ విత్ స్పిన్ 18 ఉన్నాయి. మరి స్పిన్ చేస్తాము. మరి స్పిన్ చేసి చూద్దాం. మరి అది గాయస్ స్విచ్ బౌంటీ నొక్కుదాం. మరి అది ముందు ఇవి వస్తే బాగుండు గాయస్. మరి స్విచ్ బౌంటీ డ్రా కూడా అన్లాక్ అంట. సో గాయస్ అన్లాక్ చేసుకోవాలి. మరి దీన్ని చేద్దాం. మరి స్పిన్ నాకు గ్రేట్ ఉన్నాయి కాబట్టి ఫస్ట్ 10 స్పిన్స్ కొడదాం. మరి రేర్ ఐటమ్ ఒక్కటేం తెలియదో లేదో చూద్దాం గాయస్. స్కిన్ ఓ మై గాడ్ ప్యాన్ స్కిన్ వచ్చేసింది బ్రో. యా ప్యాన్ స్కిన్ వచ్చేసింది బ్రో. మరి ఇంకే 8 ఉన్నాయి. మరి చూద్దాం. మరి 8కి మరి క్యారెక్టర్ వస్తుందో రాదో చూద్దాం. మరి డ్రా కొట్టేసాయి బ్రో. చూద్దాం. మరి నా స్కిన్ వస్తే బాగుండు బ్రో. ఎస్ నా స్కిన్ వస్తే బాగుండు. స్కిన్ వచ్చేసింది. ఆ క్యారెక్టర్ వస్తే బాగుండు బ్రో. క్యారెక్టర్ వస్తే బాగుండు బ్రో. క్యారెక్టర్ రమ్యమ్మ బ్యానర్ వచ్చేసింది. క్యారెక్టర్ రావాలి. పోస్టరా మరి అది. ఓ మై గాడ్ పోస్టర్ అయితే మనకు వద్దమ్మా. క్యారెక్టర్ అయితేనే కావాలి. దీంట్లో రేర్ ఐటమ్ అయితే వచ్చేసింది. ఇంకా ఫ్రీ స్పిన్స్ కలెక్షన్ చేసేసి అది ఈవెంట్ ఓన్ చేసుకొని లాక్ ఓపెన్ అయినప్పుడు అప్పుడు మనం ఆ ఈవెంట్లోకి వెళ్ళి ఆ అమ్మాయి ఫీమేల్ బండిల్ కళ్ళజోడు అవి టోకెన్స్ అన్నీ. మై గాడ్ ప్యాన్ స్కిన్ మట్టి కదిరిపోయింది. ఎలాగుందో మరి మీకు కామెంట్లో వచ్చేసి నాకు చెప్పండి. బాగుంటే లైక్ చేసి సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. సో గాయస్ చూడండి గాయస్ ఎట్టాగుంది మరి వీడియో అద్దరిపో.